คลิปวิดีโอนี้เป็นคลิปที่สร้างขึ้นเพื่อความบันเทิงสำหรับบุคคลที่ชอบความหลอนๆชอบเรื่องผีเรื่องลี้ลับและขอให้ทุกคนโปรดใช้วิจารณญาณในการรับชมอาจมีคำสะบัดหรือคำไม่สุภาพเด็กอายุไม่ถึง18ปีควรได้รับคำแนะนำสวัสดีครับเบิร์ดพาหลอนครับทุกคนวันนี้รายการคลิปแบทเทิลครับเหมือนเดิม3ประเทศมีโปรตุเกสสเปนและก็ไทยแลนด์ครับไทยแลนด์นี่ผมเอาของพี่ก๊อตมานะครับผมแต่ขอเตือนก่อนเลยนะครับว่าทุกคนของพี่ก๊อตอะถ้าเกิดว่าคนขวัญอ่อนอะหรือว่าคนจิตอ่อนอะอย่าดูคลิปนี้นะครับเพราะว่ามันเป็นคลิปที่น่ากลัวมากๆครับหลอนยังไงดูแค่นิดเดียวก่อนแล้วก็ถ้าเกิดว่าดูไม่ไหวก็ปิดได้เลยนะครับผมก็คือพี่ก๊อตแกไปเกาะหัวกะโหลกที่อินโดนีเซียครับรอบ2ก็มีแต่ซากผู้เสียชีวิตนะครับโอเคผมเกริ่นแค่นี้พอถ้าเกิดว่าจิตใจใครพร้อมแล้วเตรียมตัวที่จะไปพบกับ3ประเทศในการล่าท้าผีครับกดไลค์กดติดตามและอย่าลืมคอมเมนต์พูดคุยกันครับประเทศแรกครับเพื่อนๆโปรตุเกสประเทศของพีโดไปดูกันครับว่าเขาล่าท่าผีโหดแค่ไหนแค่เห็นแรกๆนี่ก็นะเป็นรูปอะไรเป็นไงทุกคนไปดูกันครับว่ามันแค่ไหนประเทศนี้ล่าท่าผีถือปืนไปด้วยเอาเรื่องโอ้มันจะเรียกตัวจ้ะโอ้คุณดาวกับกาซิ nada aí mano tem um caminho pra cá também onde aqui embaixo aqui ó não aí mano é outro lugar vai dar lá na casa do homem do saco lá é então mano o esquema é aqui então velho tem alguém aí vai ter pena lá tá limpo aqui mano tem alguém aíHã? Ó, tá uma porta meio que encostada aqui, velho. Aonde? Ali, ó. Tem alguém aí? Mano, fica de olho aí. Tá, tá. Vê se não tem ninguém aí. Tá. Lun, me engana. Não, tranquilo. Não? Nada. Mano, não... Olha, eu tô falando que eu vi alguma coisa passando aqui, ó, na janela. Opa, oh, opa, me sinto, me sinto. Tem alguém aí? Me sinto lá, tu con. Mano, que lá é o carrinho que a gente...Trouxe, mano. É, mano, é o carrinho aqui, Martinho. Foi você que trouxe, né? Foi. Mano, é o carrinho, mano. Me senta, ué. Não tinha. Você ouviu? Mano, que é isso, velho? É risada. Ó, criança, velho. Yuri, entra nesse cômodo aqui. Vou entrar nesse cômodo. Entra aí, entra aí, entra aí. Vem comigo, vem comigo. Ele tá aqui, mano. Ó. Não. Ó, entra, entra, entra.Oh my god! Velho, tem alguma coisa aí, mano! Vai, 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 vai! O que foi isso, Yuri? Não tem ninguém aqui, velho! Olha aí atrás, olha aí atrás, o que tem aí? Nada, mano, não tem nada! Como não, velho? Aqui tá muito frio aqui dentro, cara! Olha! Cadê minha lanterna? Tá muito gelado aqui, cara! Ai, caramba, velho!มันดีเหมือนกันนะทุกคนสนุกดีเหมือนกันนะครับโอ้ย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 
ประเทศสเปนครับผมไปดูกันไปดูสเปนกันบ้างครับโอ้ยเมโนส์ es lo que toda la gente dice cuando habla del hospital naturista donde surge una de las leyendas más representativas de nuestro país เป็นโรงพยาบาล de la planchada una enfermera que por despecho cobró venganza a un pequeño y que a partir de ese momento se apareceSupuestamente en este hospital. เอาแล้วได้ยินเสียงได้ยินเสียง ¿Oyeron? ¿Qué fue? ¿Que vienen de acá? Sí. ¿Sí? ¿Habrá gente? ¡Buenas noches! Podría haber personas que pasan aquí la noche, ¿no? Pasan muchos lugares de este tipo. Sí, acabo de ver a alguien. ¿Dónde?Ahí mismo, en la ventana donde dijiste. A ver, vamos. เป็นคนเดินผ่านไปครับทุกคนเป็นคนเดินผ่านเริ่มแล้วนะ ¿Dónde? Ahí mismo, en la ventana donde dijiste. A ver, vamos. Hola. ¿Por dónde se lleva?No veo. No alcanzo a ver, güey. Entre que no traigo lentes, entre que no veo bien. Hay muy poca luz. มันแปลกแปลกว่ะ ¿Lo tienes? Porque yo no lo veo. มันต้องมีคนอยู่ตรงนั้นน่ะทำไมเขาไม่เข้าไปเนาะ ¿Lo tienes? Porque yo no lo veo. ทำไมฉันไม่เห็นSi tú lo traes, yo no alcanzo a ver nada. ¿Sí? Sí, ¿verdad? A estas orillitas. ¡Ay! ¿Lo viste? ¿Lo viste? ¿Lo tienes? ¿Lo viste?Ay, ¿lo viste? Sí, sí. ¿Lo tienes? Sí. ¿Qué fue? No me moví. Pero... Lo vi pasar. Algo pasó rápido. Es un rapido, es un rapido. Algo lo vi muy rápido, vi también. Muy, muy rápido. Cuidado que... ด้วยความชัดของกล้องเขาอะมันเลยดูบรรยากาศไม่ค่อยน่ากลัวมันชัดเกิน Muy resbaloso el piso. Creo que está resbaloso. Hola. เห็นด้วยปะ Fue aquí. O acá.O más allá. Fue aquí, ¿no? Pasó hacia acá, ¿no? Aquí está la rampa y en la rampa no hay nada. Molestos y con algunos dolores en el estómago. Así que... มีประมาณนี้ครับของสเปนครับเพื่อนๆของสเปนมีประมาณนี้ก็จะเจอผีกันคนละแบบกับโปรตุเกสเนาะไปดูของไทยแล้วบ้างครับไทยสู้ๆของประเทศไทยวันนี้ผมต้องให้อาจารย์ก๊อตหรือหัวหน้าแก๊งของเราลงแข่งแล้วครับว่าจะสู้กับ2ประเทศนั้นได้ไหมแต่ขอเตือนก่อนเลยว่าคนขวัญอ่อนนะครับเลื่อนผ่านคลิปนี้ได้เลยนะครับผมเพราะว่าคลิปนี้โคตาละหลอนเกาะหัวกะโหลก2ไปดูกันครับสวัสดีครับพี่ๆเพื่อนๆน้องๆที่น่ารักทุกท่านนะครับผมตอนนี้นะครับผมก็ได้มีโอกาสนะครับขึ้นมาอยู่บนเกาะทรุนยันเป็นที่เรียบร้อยนะครับผมเป็นเกาะอินโดนีเซียมีแต่ซากศพนะครับผมทุกท่านเหมือนมีใครบางคนกำลังมองผมอยู่ครับทุกคนอุ้ยโถอยู่ตรงนี้ครับของจริงนะครับเศษซากหนอนเต็มเลยนะครับเกาะหัวกะโหลกอินโดนีเซียครับไปต่อครับคนเดียวครับพี่ก๊อตผมไปคนเดียวครับ
ด้วยนะครับอันนี้น่าจะเป็นอาวุธนะครับผมของผู้ที่ล่วงลับนะครับครับผมเราไปดูใกล้ๆดีกว่าครับผมก็กลัวผมก็กลัวทุกคนเอาจริงแต่ผมก็อยากจะเอามาให้ทุกคนดูเรือหนังติดโครงกระดูกนะครับทุกท่านก็ผมจะพยายามเลี่ยงอะไรที่เป็นภาพที่ดูลักษณะแบบแหวะๆนะครับเพราะไม่งั้นนะครับเดี๋ยวคลิปอาจจะติดเหลืองนะครับแล้วก็ติดแดงนะครับแล้วก็ถูกแบรนด์ได้นะครับผมสังเกตให้ดีนะครับทุกท่านเหมือนกับว่าช่วงเท้ายังคงอยู่นะครับนี่ครับเศษเนื้อนะครับผมยังคงติดให้เห็นอยู่นะครับต่อไปครับทุกคนศพนี้ยังใหม่อยู่เลยครับทุกคนเห็นเท้าไหมครับกินแรงมากครับทุกท่านพี่ก๊อตแกกล้ามากมันทำให้ผมได้เข้าใจถึงแก่นแท้ของความแข็งแกร่งนะครับว่ามันต้องประกอบไปด้วยหัวใจที่คารวะและนอบน้อมรออีกแป๊บนึงครับทุกคนเดี๋ยวคงอีกไม่นานแล้วครับผมเอามาให้ดูแค่นี้พอครับทุกคนใครอยากจะดูเต็มๆไปนี่เลยครับเกาะหัวกะโหลก2ของพี่ก๊อตดราก้อนครับผมมาดูแค่นี้พอผมกลัวจบไปแล้วครับทุกคนคลิปแบทเทิลครับ3ประเทศโปรตุเกสสเปนและไทยแลนด์ของพี่ก๊อตดราก้อนคือผมเอามาให้ดูแค่นี้พอนะครับทุกคนมันไม่ไหวจริงๆเผื่อมีเด็กมาดูอะไรเงี้ยครับโอเคครับผมทุกคนวันนี้มีเพียงเท่านี้ครับถ้าเกิดว่าเหมือนเดิมครับถ้าเกิดว่าใครมีคลิปส่งมาที่เบิร์ดพาหลอดได้เลยนะครับแล้วก็สามารถติชมรายการได้เลยนะครับผมคอมเมนต์พูดคุยกันได้ครับมีเพียงเท่านี้ครับสำหรับวันนี้เจอกันใหม่พรุ่งนี้ครับขอให้ทุกคนโชคดีนะครับผมสวัสดีครับ